ތަރައްގީއާއެކު ކުރެއްވުމުގެ މަސައްކަތް ހާމަކޮށްދެއްވުމަށް. އޭ، ކާޑު. ކަލޭ މި މާލޭ އުޅޭއިރު މި މާލްދީވް ބަހުން ވާހަކަ ދައްކަނީ އިނގޭ. ހަނދާން ކުރަނީ މި އަހަރުމެން ގާ ކުލަ މި މާލޭ މީހުން އެއްގޮތް ދޯ؟ ހަނދާން ހުންނަނީ. ރަށު ބަހުން ވާހަކަ ނުދައްކާނެ. އޭރު މާލޭ މީހުން އޮޅިފަ ތިބޭނެ. އަހަރުމެން ރަށު މީހުން މާލޭ ހީކުރާނީ ދޯ؟ ހަނދާން ކުރަނީ އިނގޭ. ޔާޑު. މިގަޑި، މި ބޮޑުމީހާ އަންނަ ގަޑި، ހަވީރު އަންނަނީ ބޮޑުމީހާ. ބޮޑުމީހާ އަންނަ ގަޑި ބަރާބަރު މަސައްކަތް ކުރަނީ. ދެން ބޮޑުމީހާ ބަލަނީ ދޯ؟ ބޮޑުމީހާ ބަލަނީ ދެން ބަރާބަރު ބުނެ ތިބޭ. ބޮޑުމީހާ ދިޔައީ މަސައްކަތް ހުއްޓާނީ. އަހަރެން ބަރާބަރު ނެތީ. މަގޭ ރަށް ނެތީ. މާ ސަކަރާތް މީ. ހަނދާން ކުރަނީ އިނގޭ. ފެން ތިބޭ. ފެން، ބޯފެން. ކުރީ ދުވަސް އަހަރުން ބައިވަރު ކާލެ ކުޑަކުޑަ ލާރިކޮޅެއް އެރީ ދޯ؟ އަހަރުމެން ރަށު މީހުން ތިބެނީ ދެން ބަރާބަރު ވަނީ. އަހަރުމެން ރަށު މީހުން ވޭޓަރުކަން ކުރަނީ. މާލޭ މީހުން ވޭޓަރުކަން ކުރަނީ ދެން އަހަރުމެންނަށް ސަކަރާތް ދޯ؟ ވޭޓަރު އުޅޭތޯ ބަލަނީ ދޯ ކުރިން. އޭރުން ބަރާބަރު ވަނީ. އޭރުން ހަމަޖެހި ބަރާބަރު. ކޮބާ ކިހިނެއް؟ އޭ، ބަރާބަރު އިނގޭ. ކޯޗެއް ކާން؟ ކޮ ބޮޑު ސޭޓު ތިބެ. ބޮޑު ސޭޓު ތިބެ. މައްސަލަ ނެތޭ. އޭ، ކަލޭމެން ހަމަ އަހަރު މޭޒު އިށީންނާނީ. ހަނދާން ކުރާތި އިނގޭ، އަހަރު މޭޒު އިށީންނާ. ކުރީ ދުވަހު ބޮޑު ސޭޓު އަހަރުމެންނާ ދިމާލަށް ބަލަނީ ދޯ، އަހަރުމެން ކާގެން ދިޔައިމަ ބަލަނީ. ދެން މިއަދު ބޮޑު ސޭޓު އެނގުނީމަ އަހަރެން ސަކަރާތް. ދެން ކަލޭ މި ވަޒީފާ ވަކިކުރީމަ އަހަރުންނަށް ގެއްލުން ވަނީ. އޭރުން އަހަރުމެންނަށް ގިނަ ނުކެވޭނީ. އަންނަންވީނު ދޯ؟ މިހާރު ވަންނަންވީ. އަވަސް އާދޭ އިނގޭ. އަހަރެން މޭޒުމަތީ އަވަސް، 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 އަވަސް. ވޭޓަރ. ކޯޗެއް ގެންނަންވީތަ؟ ކާއެއްޗިހި ގެންނަ، ކާއެއްޗިހި. ބަތް، ބަތް. އެކެއް ބިސްކޮޅު. ސަކަރާތް ދޯ ކަލޭ؟ މި މާ ބޮޑު ދޯ މި ބިލު؟ މި އަހަރުން މަދު އެއްޗެހި ކޭ ބިލު މާ ބޮޑު ވަނީ. މި އަހަރުން ނުލާކު މަދު ކޭ. ހަތަރު ބިސްގަނޑު އަހަރުން ނުކާ. މި ސަކަރާތް ބިލު ސަކަރާތް. ނޫނޭ ހަތަރު ބިސްގަނޑު ކަލޭމެން ކޭ. ބެލްރާ ނެތީމަނު ބިލު ބޮޑުވެގެން ތިއުޅެނީ. މި 80 ރުފިޔާ ބައިގަ އަވަހަށް ދައްކާ ފައިސާ. އަހަރެން މި ބިލު ލާރި ނެތީ އަހަރެން އަތު ލާރި ނެތީ. ކޮންމެ ދުވަހަކު ކަލޭމެން ތި މަކަރު އެބަ ހަދަމެން. ހަތަރު ގަނޑު ބިހާ އެއްޗެހި ކާލާ 80 ރުފިޔާ ވީމަ ބިލު ބޮޑުވެގެން ތިއުޅެނީ. އެހެންވެ މިއަދު ބިލު ބޮޑުވާނީ. ކޮންމެ ދުވަހަކު އަހަރުން މަކަރު ނުހަދަނީ. ލާރިއަށް ވާވަރަށް ފެނާ ފެން އުފުލާ މަސައްކަތް ހަދާ ހަދާ މިނުނެ ދާ އެތެރޭގަ. މަސައްކަތް ކުރަނީ އަހަރުން ދެން ދާނީ. މަސައްކަތު ނިމުނީމަ ސޭޓު ބުނީމަ އަހަރުން ދާނީ. ދެން އަހަރުން މި ހޮޓަލަށް ނާންނަނީ މަކަރު ނަހަދަނީ އިނގޭ. އޭ، ވަދެ ވަރާތަ މަސައްކަތް. މަސައްކަތް ކުރާ، އަވަހަށް ވަދެ. ކަލާ މީނަ މަސައްކަތް ދައްކާ، ތެލި ދޮއްވާ ހަދާ، ތެލި ދޮއްވާ. އާދެ. ކަޑަ! ކަޑަ! ކާޑު މި މަގުމަތި މި ވެލިތައް އަޅަނީ ދޯ؟ ކާޑު މަގުމަތި މި ވެލިތައް އަޅާ ބަރާބަރު ކުރަނީ. މި އަޑި އަޑިގަނޑު ވެލިތައް އަޅަނީ. ދެން ބޮޑުމީހާ ބުންނެ ނޭނގެ. އިނގޭ؟ ބޮޑުމީހާ އަހަރެން ނޭނގެ ބުންނެ. އިނގޭ؟ ބަރާބަރު ކުރަނީ. އިނގޭ؟ ދެން ސްޓާޓް ކޮށްލަނީ. ހަލޯ. ކޮއްކޮ، ދައްތަ މީ ކޮބާ؟ ދައްތަ ކޮބާ؟ ދައްތަ ނެތް، މަންމަ އެކަނި އުޅެނީ. މީ ކޮއްކޮ ބައިވަރު ދައްތަ ތިބޭ؟ ނުތިބޭ. ބައިވަރު ދައްތަ ނުތިބޭ، މަންމަ އެކަނި ތިބޭ. މީ މަންމަ ކައިރި ބުނަނީ މި ބޭރު މީހާ އައިސް ތިބެނީ އިނގޭ. މަންމަ ކައިރި ބުނަނީ އަވަހަށް އަންނާނެ އިނގޭ. އަވަހަށް ދޭ. މި އަހަރެން މި އަންނަނީ މި ހަދިޔާ ގެންނަނީ. ދެން މި އަހަރެން ރަށުން އަންނަނީ ދޯ. ހަދިޔާ ދެން އަހަރެން ބައްޕަ ފޮނުވަނީ ހަދިޔާ. ދެން އަހަރެން ބައްޕަ ބުނަނީ މި މާލެ މީހުން ނެތީ، އަހަރެން ރައްޓީ މީހުން ނެތީ. އަހަރެން ރައްޓީ މީހުން ހަމަ ތި ކުއްޖާ އެކަނި ހުންނަނީ. ދެން އެހެންވެ އަހަރެން ހަދިޔާ ގެންނަނީ. އާދެ އިށީންނަން. މި އަހަރެން މަސައްކަތް ގަޑި، މި އަހަރެން މަސައްކަތް ކުރަނީ. ދެން އަހަރެން ބިސްކޯދު ހިފާގެން އަހަރެން އައީ. މި އަހަރެން މަސައްކަތު ގަޑި ހުންނަނީ. ދެން އަހަރެން މަސައްކަތު ނިމުނީމަ ރީތި ހެދުން ލާނީ. އޭރުން މައްސަލަ ނުތިބޭ. މިހާރު ވަރަށް ހަޑި. މި އަހަރުން ބައްޕަ ހުންނަނީ ދޯ؟ އަހަރުން ބައްޕަ މި ބޮޑު ފެކްޓްރީ ހުންނަނީ. އަހަރުން ބައްޕަ ބޮޑު ފެކްޓްރީ ހުންނަނީ، ވަރަށް ބޮޑު މި ފަގީރު ވަނީ. އަހަރުން ބައްޕަ ވަރަށް މުއްސަނދި ވަނީ. އަހަރުން ބައްޕަ މުއްސަނދި ވަނީ. ދެން ފެކްޓްރީ ހުންނަނީ. ފެކްޓްރީ ހުންނަނީ، ހެލިކޮޕްޓަރ ހުންނަނީ. ދެން އަހަރުން ރަށު ބައިވަރު އެއްޗެއް އަހަރުން ބައްޕަ ހުންނަނީ. ދެން ތިހާ މުއްސަނދި އިރުގަ ކީއްކުރަން މަގު ހޯދަން އައިސްގެން އުޅެނީ؟ އަހަރުން ބައްޕަ ބުނަނީ އަހަރުން މަސައްކަތު މި މާލެ އަންނަނީ. މާލެ އަންނަނީ ދެން މަސައްކަތް ކުރަނީ. ދެން އަހަރުން ރަށު ހަނގުރާމަ ހުންނަނީ ދޯ؟ މި ރޭޑިއޯ އަޑުއަހަނީ ދޯ؟ ހަނގުރާމަ ހުންނަނީ. ދެން ފިސްތޯލަ ޖަހަނީ. ދެން އަހަރުން ބައްޕަ ބިރުގަންނަނީ. ބިރުގަންނަނީ. ދެން އަހަރެން މާލެ އައީ. އަހަރެން ބައްޕަ އަހަރެން އެކަނި ހުންނަ ކުއްޖަކީ. އަހަރެން ބައްޕަ މި ބިރުގަންނަނީ އަހަރެން މަރުވީމަ މި ބިޒްނަސް ސަކަރާތް ވަނީ. ބިޒްނަސް ސަކަރާތް ވަނީ. ދެން ބައްޕަ މަރުވީމަ ބިޒްނަސް ކުރަނީ ނެތި. އެހެންވީމަ އަހަރެން މާލެ އައީ. ބަރާބަރު އަހަރުން ވަރަށް މުއްސަނދި ވަނީ. އަހަރުން ބައިވަރު އެއްޗި ތި ކުއްޖާއަށް ދެނީ. މިގޭ ކުޑަ ކުއްޖާ ހުންނަނީ ދޯ؟ މި ކުޑަ ކުޑަ ކުއްޖާ. ދަރި ހުންނަނީ. އަހަރެންގެ ހުންނަނީ އެންމެ ކުއްޖެއް. އަހަރެން ހީކުރަނީ ކަލޭ މީހަކާ މި ކައިވެނި ނުކުރަނީ. މީހަކާ އިނދެގެން އުޅެނީ. މި އަހަރެން ދެން އަންނަނީ މިގެއަށް ގިނަގިނަ އަންނަނީ. މައްސަލަ ނެތި. ކޮންގަޑި އެންމެ ރަނގަޅުވަނީ؟ މި ގަޑިގަ. މި ގަޑި ރަނގަޅުވަނީ. ދެން އަހަރެން މަސައްކަތު ދަނީ އިނގޭ. އެ ކާޑް އައިސްވެ. ކޯ ހާމުދުރޭ؟ ހާމުދުރޭ ދާތިބޭ އޭނަ ރައްޓެހި ކުއްޖާގެއަށް. ކިހާ ދެރަކަމެއް ދެން މި. އަދި އޭނަ މިތާ ބޮޑު މީހަކަށް ލީމަ މި މީހުން މިތަނަށް މަސައްކަތް ދޫކޮށްލާ އޭނަ މިދަނީ ދާނެ ތާކަށް. މީ މި ވާވަރަކީ. ދިވެހިންނެކޭ ބޭރު މީހުންނެކޭ މިހާރު އެއްތާކު މި ޖެހެނީ. އަދި ރަނގަޅުކޮށްލަން ބޭރު މީހުން ގެނެސްގެން މިތަނަށް މި ލަނީ. އެ ދެފަހަރަށް ހެދި މަގަށް އެ ހުރި ގެއަށް ދޯ ދިޔައީ. އިނގިދާނެތަ؟ އަދި މަސައްކަތް ކުރިއަށް ގެންދޭ. މިމަގު ނިންމާ ނޫނީ މި ހުއްޓާލާނެ. ކާޑް. މަޑުކުރޭ. ކާޑް އަބަދު މައްސަލަ ޖައްސަނީ މި ސަރުދާރު އަލީ. އަބަދު އަންނަ ދިމާލަށް އެއްޗިހި ބުނަނީ. އެއްޗިހި ބުނަނީ، މަސައްކަތް ނުކުރަނީ. ކާޑް ބުނަނީ އަހަރެން މަސައްކަތް ނުކުރަނީ. އަހަރެން މައްސަލަ ޖައްސާ ތިބޭ ކަލޭ ދަނީ މަސައްކަތް ނުކޮށް އަބަދާ އަބަދު ފިލާ. އަންހެން ކުއްޖާ ކައިރިއަށް ވެސް މިހާރު ނުދެވޭ. އަހަރެން އެ އަންހެން ކުއްޖާ އިނީމަ ކާޑްއަށް ވެސް އަހަރުން ރަށު ހުރިހާ އެންމެންނަށް ރަނގަޅުވަނީ. އިނގިއްޖެ. ކަލޭ ހަނދާން ކުރަނީ އެ ކުއްޖާ އިނީމަ ހުރިހާ އެންމެން ގޮސް ފެންވަރަނީ، ކަނީ، ހުރިހާ ކަމެއް ކުރަނީ އެގެން. މާލެ އުޅޭއިރު މާލެ ކުއްޖަކާ އިނީމަ ފަސޭހަވަނީ. ދެން މާލެ ދާންވީމަ ދެން އަހަރުން ދޫކޮށްލާފަ ދާނީ. އޭރުން މައްސަލަ ނެތި. އުޅެން ފަސޭހަޔަށް މާލެ އައިސް މާލެ މީހަކާ އިންނަނީ. ކަލޭ ނުއިންނަ ތިބެ އަބަދާ އަބަދު މަކަރު ހަދާ ތިބެ. އެހެންވެ އަހަރުން ރަށު މީހާ އަގު ވެއްޓޭ ތިބެ. އަންހެން ކުއްޖާ އަހަރެން ދެކެ ވަރަށް ލޯބިވަނީ. އަހަރެން ބުނަނީ އަހަރެން ބައްޕަ ފެކްޓްރީ ހުންނަނީ. ކާޑްއަށް އިނގެއެއްނު އަހަރެން އަބަދު ބުނަނީ ކާޑް ކައިރީ. އަބަދު އޮޅުވާލަނީ އަހަރެން، އަބަދު އޮޅުވާލަނީ. މިރޭ ކާޑް އަހަންނާ އެއްކޮށް ދަނީ. ކާޑް މަޑުކުރަނީ އިނގޭ. ކާޑް މަޑުކުރަނީ، އަހަރެން އެ ކުއްޖާއާ ވާހަކަ ދައްކަން ފެއްޓީ، ދެން ކާޑް އަންނަނީ އިނގޭ. ހަނދާން ކުރަނީ ކުރިން އަންނަނީ އިނގޭ. ކާއްޑޯ ބަލަނީ އެ ކުއްޖާ ފިރިމީހާ އަހަންނަށް ވަރަށް ބަލަނީ. މިހާރު ފާރަލާ ގޮތަށް އަހަންނަށް ބަލަނީ، އަބަދު ބަލަނީ. އެހެންވީމަ އަހަރެން މި ތަޅުދަނޑި ގެންދަނީ. ތަޅުދަނޑި ގެންދަނީ، އަހަރެން ހަމަލާ ދެނީ، އަހަރެން ހަމަލާ ދެނީ. މައްސަލައެއް ނެތި. ކޮން ތަޅުދަނޑި؟ އެ އެންޑެލި. އެންޑެލި، އާ، އެންޑެލި. ގެނެ. މި މީރު ވަސް ދުއްވާލަނީ ދެން މައްސަލަ ނެތި. އަންހެން ކުއްޖާ ފޮނި ދައްކާލަނީ ދެން. މީ އަހަރެން ހަދިޔާ ގެންނަނީ. މީ ކޯޗެއް؟ މީ ހަދިޔާ ނޫން، މީ މަގޭ ކާރު ތަޅުދަނޑި ހުންނަނީ. މީ ފިރިމީހާ ހުންނަނީ ގޭގަ؟ މިހާރަކު ނެތް ގެޔަކު. ފިރިމީހާ ނެތީ ދެން އަހަރެން ބަރާބަރު ވަނީ. ފިރިމީހާ އަބަދު އަންނަން އެއްޗިހި ކިޔަނީ ދޯ؟ ކޮޓަރިއަށް ހިނގާ. މީ އަހަރެން ބުނަނީ އަހަރެން ބައްޕަ ކައިރި މިހާރު އަހަރެން އަންގަނީ ސިޓީ ލިޔަނީ ދޯ؟ އަހަރެން ބައްޕަ ސިޓީ ލިޔަނީ އަހަރެން އަންގީ އިންނަ ވާހަކަ. އަހަރެން މާލެ މީހަކާ އިންނަނީ. ދެން އަހަރެން ބައްޕަ ވަރަށް އުފާވަނީ. އަހަރެން ބައްޕަ ބުނަނީ އަވަހަށް އަންނަނީ، މަސައްކަތް ހުއްޓާ އަވަހަށް އަންނަނީ. އަންހެނުން ގޮވައިގެން އަންނަނީ. ދެން އަހަރެން އަވަހަށް ގެންދަނީ. އަހަރުން ރަށުގަ އުޅެނީ މައްސަލަ ނެތި. އާ، އަހަރެން ވެސް ވަރަށް ވޭ އެލެކްއާ އިންނަހިތް. ދެން އަހަރެން މިހާރު މި ހުންނަނީ ދޯ، ދަރިފުޅު ހުންނަނީ ދޯ؟ އަހަރެން ދެން ދަރިފުޅު އިންނަނީ ދޯ؟ ދަރިފުޅު އިންނަނީ މި އަހަރެން އިންނަނީ ދޯ؟ ޝަމީމާ އަހަރެން އިންނަނީ. ދެން އަހަރެން ދަރިފުޅު ލޯބިވަނީ. އަހަރެން ދަރިފުޅު ލޯބިވަނީ. އަހަރެން ދެން ދަރިފުޅު ފޮނުވަނީ ބައްޕަ ކައިރިއަށް ފޮނުވަނީ. އޭރުން އަހަރުމެން ދެމީހުން އެކަނި އުޅެނީ. އަހަރުމެން ދެމީހުން އެކަނި އުޅެނީ. ދެން އަހަރުމެން ދަނީ، ޖަޕާން ދަނީ، ޖަރުމަނު ދަނީ، އެމެރިކާ ދަނީ، ހަނީމޫން ދަނީ. އަހަރުމެން ހަނީމޫން ދަނީ. އަހަރުން ބައްޕަ ބުނަނީ ހުރިހާ ތަނެއް ފޮނުވަނީ. ވަރަށް އުފާވަނީ އަހަރުން ބައްޕަ. ވަރަށް މަޖާވަނީ އަހަރުން ގޭގަ. އަހަރުން ގޭގަ ނުހުންނަނީ، އަހަރެން އެކަނި ހުންނަނީ. އަހަރުން ބައްޕަގެ އެކަނި ހުންނަނީ. ދެން އަހަރުން ބައްޕަ ވަރަށް އުފާވަނީ. ހުރިހާ ލާރި ދެނީ އަހަރުމެންނަށް. އެލެކްސް ބުނާ ކޮންމެ ގޮތެއް އަހަރެން ހަދާނަން. މީ ހަމަ އެއްކަލަ ގަޑި އަޅުގަނޑު ބުނީމެއްނޫންތޯ؟ ހަމަ ފިހާރައަށް ކޮންމެ ރެޔަކު ދުރުވާ ގަޑީގަ ހަމަ ގޭދޮށަށް އަންނާނެ. ހަމަ އެމިއޮތީ އައިހެ. އެއްކަލަ ގަޑީގަ ހަމަ. ދެން މި މީހާ އިންނާނެ ބޭރުގަ. ދެން އެ ބޭރު މީހާ ވައްދާނެ އެތެރެއަށް. ވަދެ އެ މީހާ އިންނާނެ. އެއީ އެ ސަމީމާ ރައްޓެހިވެގެން އުޅޭ މީހާ އެއީ. ހަމަ ކޮންމެ ރެޔަކު ވެސް އައިސް މިތާ އޮންނާނެ. ހިނގާބޭ ނިކަން ބަލާލަން ދާން. އަޅުގަނޑު ގެންދަން އާދަ. އަޅުގަނޑު މަޑުކޮށްލާނަން ބޭރުގަ. އަހަންމާ ދުރުވޭ. އަހަރެން ދެން މި، އަހަރެން މާދަން ރޭ ވެސް އަންނަނީ، އަބަދުވެސް އަންނަނީ އިނގޭ. އަހަރެން މައްސަލަ ނެތި މިގޭ އަބަދު އަހަރެން އަންނަނީ. ތީ ދޯ ތި ކުރާ ކަންތައް؟ އެ؟ އަހަރެން ގޭގަ ނެތް ގަޑިގަޑީގަ. ވަރަށް ރަނގަޅޭ. މީ އަހަރެން މައްސަލަ ނެތި ދޯ؟ އަހަރެން މައްސަލަ ނެތި، އަހަރެން އަންނަނީ މަސައްކަތް ނިންމާ އަހަރެން ހަދިޔާ ގެންނަނީ. އަހަރެން މައްސަލަ ނެތި ދެން. އަހަރެން ގޯސް ނެތި، އަހަރެން ގޯސް ނެތި. ކޮން ގޯހެއްގެ ވާހަކަ ދައްކާކަށް؟ ދެން މިވަރަކަށް މީހަކަށް ގޯސްވެވޭނެ؟ މަގޭ ގެޔަކަށް ވަދެ އަހަރެން ކޮޓަރީގަ އިށީނދެގެން އިނދެ. މި ސަމީމާމެން ހައްދާ ގޮތުންނޭ މިހެން ވަނީ. މި މީސް މީހުންނަށް އައިސް މިގޮތަށް އިނދެވެނީ. އަހަރެން ކޮންމެ މީހަކާ ވާހަކަ ދެއްކިޔަސް އެއީކީ އަހައްމާދީއާ ބެހޭ ކަމެއް ނޫން. މީކީ އަހައްމާދީ ގެއެއް ނޫން ވިއްޔަ. މީ އަހަރެންގެ ގެއެއް. މިކަމާ އަހައްމާދީ ރުޅިއަންނަ ކަމަށް ވަނީ ވިއްޔަ އަހައްމާދީ ނިކުމެގެން ދާންވީ ވިއްޔަ. އަހަރެން ގަސްތު ކުރަނީ އެލެކްސްއާ އިންނަން. އަހަރުން އަހްމަދު ދީދީ ދެކެ ބިރު ނުގަންނަނީ. އަހަރުން އަންހެން ކުއްޖާ ބުނަނީ މީ އަހްމަދު ދީދީ ގެ ނެތި. ވީމަ އަހަރުން އަންހެން ކުއްޖާ ބަރާބަރު ވަނީ. އަހްމަދު ދީދީ ދަނީ. މިގެން ދަނީ، އަހަރުން މިގޭ އުޅެނީ. އަހްމަދު ދީދީ ކީކޭ ހީވަނީ ދޯ؟ އަހަރެން ދެކެ ބިރު ނުގަތަކަސް އަހަންނަށް ހެވޭ. އަހަރެން ކޮންމެ އަހަރެން ދެކެ ބިރުގަންނާތީކީ ނޫނޭ މި ވާހަކަ މި ދައްކަނީ. އަހަރެން މި ވާހަކަ މި ދައްކަނީ މީނީ މަގޭ އަންހެނުންނަށް ވާތީ. އެހެންވީމަ އަންހެނުން ކުރާ ކަންތައްތައް ކާ ދޭތެރޭގަ އަހަންނަށް އެއްޗެހި ކިޔޭނެ. އެހެންވީމަ އަހަރެން މި ވާހަކަ ދައްކަނީ. އަހަރެން އަންހެން ކުއްޖާ އިންނަނީ، ދެން އަހަރެން ގެންދަނީ، ހުރިހާ ތަނަކަށް ގެންދަނީ. ކޮންކަހަލަ މީހާ ތިބޭނެ؟ މާލެ މީހާ ސަކަރާތް ހުންނަނީ. އަހަރުމެން ރަށު މީހުން މާ ރަނގަޅުވަނީ. ވަރަށް ރަނގަޅު. އަހަރުމެން ރަށު މީހުން މާ މީހުން ލޯބިވަނީ. ހުރިހާ ކަމެއް ކުރަނީ. އަހަރުމެން ހުރިހާ ކަމެއް ދަނީ ދޯ؟ އަހަރުމެން ރަށަށް ދަނީ ދޯ؟ ދެން ދިޔާމަ ނިމުނީ. އަހަރެންނަށް ދެން ނެތް މިކަމަށް ކުރާނެ ކަމެއް. އެހެން ވާނެ އަހަރެން މި ބާކީ މީހެއް. އެހެންވީމަ އަހަރެންނަކަށް ނެތްތާ ވާހަކަ ދެއްކޭކަށް. އެހެންވީމަ އަހަރެން މި ދަނީ. އަހަރެން މީ މުޅިން ބޭރު މީހެއް. އަންހެން ކުއްޖާ ގެޔަށް ދަނީ، ދެން އަހަރެން ކިހިނެއް ހަދަނީ؟ މީތި އުކާލަން އަހަރެން އެތަނަށް ދަނީ އަހަރެން. އަހަރެން ބުނަނީ އޭރުގަވެސް ގިނަ ނުގެންނަނީ، ގިނަ ނުގެންނަނީ. މާދަމަ ބަހައްޓަނީ. ކާޑަށް އަބަދު އަހަންނަށް އުނދަގޫ ކުރަނީ. ދެން އަޅާ ނުލަނީ، ދެން މިފަހަރު ގެންދަނީ. އަންހެން ކުއްޖާ މިހާރު ބުނަނީ އަންނަނީ ހަވީރު އަންނަނީ. އަހަރުމެން ކީއްކުރަނީ؟ އަހަރުމެންނަށް މި އަބަދާ އަބަދުވެސް އެއްޗިހި އުކަން ސަރުދާރު އަލީ ޖައްސާ ތިބެ އަހަރުމެން ބޭރު މީހާ ވީމަ. ކާޑަށް ކޮންކަހަލަ ސިފަ ހުންނަނީ؟ އަބަދު އުނދަގޫ ކުރާ ފާޑު ހުންނަނީ. ކާޑަށް އަވަސް ކުރަނީ، އަވަސް ކުރަނީ މި. ކޮބާ އަދިވެސް އުކާލަން ނުދެވެނީ ދޯ؟ މިހާރު މެންދުރު ހަވާލުކުރި ކަމެއްވިޔަ ތީ އަދިވެސް ތިއުޅެނީ ކަލޭ ތިކަންތައް ނުވެގެން. މި ކާޑަށް ކައިރި އަހަރެން އަބަދު ބުނަނީ އަވަސް ކުރާން، އަވަސް ކުރާން. އަހަރެން މަކަރު ނުހަދަނީ. އަހަރެން މައްސަލަ ނެތި އަހަރެން އަބަދު ރަނގަޅަށް މަސައްކަތް ކުރަނީ. އަހަރެން އަބަދާ އަބަދު މަސައްކަތް ކުރަނީ، އާމުދުރޭ މަސައްކަތް ކުރާ ނުތިބޭ، އޭނަގެ ރައްޓެހި ކުއްޖާ މިހާރު އަންނަނީ، އޭނަ ބުނަނީ އެއްޗިހި ބަހައްޓާ ދާތިބޭ މާދަމާ އުކަން. ވަރަށް ސަކަރާތް، އަހަރެން ރަށު މީހާއަށް އިތުބާރު ނުކުރަނީ. މިހާރު އިއްޔެ ހެދިހެން ދޯ ހަދާނީ މިއަދުވެސް. އިއްޔެވެސް ފޮނުވާލީމަ އެތައް ދަމެއްކޮށްފަ ރޭގައި އައީ. އެއާ ދެރަ ކަންތައް މި ހުންނަނީ. ދިވެހިން އެހެންވެ ރަނގަޅީ މި ކަންތައްތަކަށް. އެމީހުން ކައިރި ބުނާ ކަމެއް ބުނާ ވަގުތު ގަޑިން ގަޑިއަށް ކޮށް ނިންމާނެ. މި ދިވެހިން ރަނގަޅު ވާހަކަ އަބަދު ދައްކަނީ، ސަރުދާރު އަލީ ދައްކަނީ އަބަދު ދިވެހިން ރަނގަޅު ވާހަކަ. ދިވެހިން ރަނގަޅު ވާހަކަ ދައްކަނީ ސަރުދާރު އަލީ ނުގެންނަނީ ކީއްވެ؟ އަހަރުމެން އަބަދު ގެންނަނީ. އަހަރުން ބޭރު މީހުން ގެންނަނީ ކީއްވެ؟ އަހަރެން އަބަދު ކާޑަށް ކައިރި ބުނަނީ އަވަސް ކުރަން، ރަނގަޅަށް މަސައްކަތް ކުރަން. އަހަރެން ބަރާބަރަށް މަސައްކަތް ކުރަނީ. އަހަރެން މި ސަރުދާރު އަލީ ކައިރި ބުނަނީ އެ އަންހެން ކުއްޖާ އަންނަން ތިބެނީ 4 ޖަހާއިރުގަ. އޭނަ އަހަރެން އަބަދާ އަބަދު އަންނަނީ، އަހަރެން މި މަސައްކަތް ކުރަނީ. އަހަރެން މިއަދުވެސް ބުނަން ތިބެ އޭނަ ކައިރީގަ މި އެއްޗިހި އުކާލަން ހިނގާ. އޭނަ ބުނީ މާދަމާ ބަހައްޓާ. ކޮބާ ކިހިނެއް ހީވޭ؟ ކަލޭމެންނެ މި ހުރި، ކަލޭ އެކަނި، ކަލޭމެންނެ ނޫން، ކަލޭ އެކަނި މި ހުރިހާ ނުބައި މި ކުރަނީ. ތިޔަ ކަލޭ އެންމެ މީހަކާ ހެދިއޭ މުޅި މިތަން މި ހަލާކުވެގެން ތި ދަނީ. އަހަރެން އަންހެން ކުއްޖާ ކައިރިއަށް ދަނީ. އަހަރެން އަންހެން ކުއްޖާ ކައިރިއަށް ދަނީ، އަހަރެން ލޯބިވަނީ އަންހެން ކުއްޖާއޭ. ސަރުދާރު އަލީ މިކަމާ ނުބެހެނީ. އަންހެން ކުއްޖާ އަހަރެން ދެކެ ލޯބިވަނީ. ފާޑުވަރަކު ވަންޏާ ސުޕަވައިޒަރުކަން ކާއްޑެއަށް ދޭނީ. ދެން ދޭ އަވަހަށް ތި އުކާލާ އަހަންނަށް. އަވަހަށް އަންނާތި. މަޑުކުރޭ. ބައިސްކަލު. މަގޭ ބައިސްކަލު އެތާ. އެތާ ހުންނަނީ މަގޭ ބައިސްކަލު، ބައިސްކަލު މަޑުކުރޭ. އަހަރެން ރައްޓެހި ކަލޭ ރައްޓެހި، އަހަރެން ކަލޭ ރައްޓެހި، އަހަރެން ދެން ނާދަނީ. އަހަރެން ރައްޓެހި ކަލޭ، އަހަރެން ނުގެންނަން މަޑުކުރަނީ. އަހަރެން މި މާލޭ މީހެއް ނެތި. އަހަރެން މި އެހެން ރަށު މީހެއް އަހަރެން. އަހަންނަށް އެއްފަހަރު މާފު ކުރަނީ، ދެން އަހަރެން ވަރަށް އުފާވަނީ. ކައެ ކޮން ރަށެއްތަ؟ އަހަރެން މާލޭ މީހެއް ނެތި. އަހަރެން މަގު ހަދަނީ، މަސައްކަތް ކުރަނީ ދޯ؟ ކަލޭމެން ބޭރު މީހުން ކަންތައް މާ ބޮޑޭ ދިވެހިންނަށް. ސިފައިންގެ ގެންދާނީ ކަލޭ. އަހަންނަށް އެއްފަހަރު މާފު ކުރަނީ. އޭރު އަހަރެން ދުވަހަކު ދެން ނަހަދަނީ އެހެން. އެއްފަހަރަކަށް ވީމަ މިފަހަރު ކަލޭ ދޫކޮށްލަނީ. ދެންވެސް ހަނދާންކޮށްގެން މަގުމަތީގަ އުޅޭ. އަހަރެން ދެން ދަނީ. އާ، އެންމެ ރަނގަޅު. ކިހިނެއްވީ ފަޔާ؟ މިއަދު ސަކަރާތް ވަނީ ދޯ؟ މިއަދު އެކްސިޑެންޓް ވަނީ، ދެން އަހަރެން ފައި މުޅިން ހަލާކުވަނީ. ފައި މުޅިން ހަލާކުވަނީ، އަތް މުޅިން ހަލާކުވަނީ، ވަރަށް ދެރަވަނީ އަހަރެން. ތިވީ ގޮތުން ދެން ދަތުރުވެސް ނުދެވުނީނު ދޯ؟ ކިހާ ދެރަ ތިވީ ގޮތް. އަހަރެން މިހާރު ހުރިހާ ކަމެއް ހަމަޖައްސާފިން ދަތުރު ދާން. އަހަރެން މާދަމާ މި ޕިކްނިކް އަހަރެން ދަނީ. މައްސަލަ ނެތި އަހަރެން ޕިކްނިކް ދަނީ. އަހަރެން ފައި މައްސަލަ ތިވެ އަހަރެން ބަލާ ނެތި. އަހަރެން އުފާކޮށްލަން ދަނީ އަހަރެން. އަހަރެން އުފާވަނީ މީ އަހަރެން ލޯބި ކުއްޖާ އަހަރެން މަޖާކޮށްލަނީ. ސައިބޯންވީނު. ކޮންމެސް އެއްޗެއް ބޯލާން ދާންވާނެ ދޯ؟ އަހަރެން މިހާރު މި ސައި ނުބޮނީ. ސައި ނުބޮނީ އަހައްމާދީ އަހަރެން ފެންނަނީ ދޯ؟ އަހައްމާދީ ފެންނަނީ މައްސަލަ ޖެހޭ. އަބަދު އަހަރެން މައްސަލަ ޖެހޭ. މި ޕޮލިސް އަންގަނީ ދެން އަހަރެން ގޯސްވަނީ. އަހަރެން މިހާރު ދަނީ، މައްސަލަ ނެތި އަހަރެން މާދަމާ އަންނަނީ އިނގޭ. ކަލޭ ސަކަރާތް ތިބޭ އޭނަ ނާންނަ ތިބޭ. އަހަރެން އަތުން 200 ރުފިޔާ ދީގެން މިތަނަށް އައީ. ކާޑަ ކޮންކަހަލަ ވާހަކަ ދައްކަ ހުންނަނީ؟ ކާޑަ އަހަރެން އަންހެން ކުއްޖާ ދޮގު ނުހަދަނީ. އަހަރެން ދޮގު ނުހަދަނީ އޭނަ އަހަރެން ދެކެ ލޯބިވަނީ. ކަލޭ އަބަދު އަހަންނަށް ސަކަރާތް ޖަހަނީ. އަހަރެން ލާރި އަބަދު ހަރަދު ކުރާ ވާހަކަ ދައްކަނީ. އަހަންނަށް ލާރި ލިބެނީ އަހަރެން ގިނަ ލާރި ކާޑަށް ދެނީ. ކަލޭ ބުނަނީ އަންހެން ކުއްޖާ އަތު ކާއެއްޗިހި ތިބޭ. އެކަމް އަންހެން ކުއްޖާ މިތާ ނެތި އަހަރެން ބަނޑުފައިވާ ތިބޭ. ސަކަރާތް. ކާޑަ ކާން ލިބެނީ. ކާން މައްސަލަ ނެތި އަންހެން ކުއްޖާ ފެންނަނީ ދެން އަހަރުންނަށް ގިނައިން ކާން ލިބެނީ. ބިސްކޯދު ލިބެނީ، އަހަރުންނަށް ބިސްގަނޑު ލިބެނީ، ހުރިހާ އެއްޗެއް ލިބެނީ. ރަނގަޅަށް ކަނީ، އަހަރުން ދެން މާލެ ދަނީ. އޭނަ ހޯދަނީ ދެން މައްސަލަ ނެތި، ހިނގަ ދާން. މެޓާ ދޭ. ބޭބެ މިއަދު މެޓާ ނުގެންނަނީ. ބޭބެ މިއަދު މި ޕިކުނިކު އަންނަނީ. ދެން އެހެންވީމަ ބޭބެ ހަނދާން ނެތި މެޓާ ނުގެންނަނީ. ކޮއްކޮ ދެކެ ލޯބިވަނީ ދެން މިރޭ ބޭބެ މެޓާ ގެންނަނީ އިނގޭ. ކާކު ހުންނަނީ؟ ފިޔާރު ދޮންބެއާ މަންމަޔާ. ކާޑަ، ކާޑަ އަހަރު މިހާރު ދަނީ. މި ކާކު މި އަބަދު ފާރަލަނީ، އަބަދު ފާރަލަނީ؟ ނޭނގެ، އެއީ އަހައްމާދީ ފިހާރާ ގެންގުޅޭ މީހެއް. މި އަހަރެން އައީ މަޖާ ކުރަން އައީ. އެކަމަކު މަޖާ ނުވަނީ. އެކަމަކު އަހަރެން ފެނުނީމަ އަހަރެން އުފާވަނީ، އަހަރެން ލޯބިވަނީ. ކޯޗެއް ބަލަނީ އަބަދު؟ އަލެ ކީކޭ ހީވަނީ އޭ؟ އަހަންނަށް އަބަދު ފާރަލަނީ، އަބަދު ފާރަލަނީ. ކޮންކަމެއް ކުރެވެނީ ކަލޭ؟ އަލެ ހުންނަނީ އަހަރެން ބޭނުން ކަމެއް ކުރަނީ. މިހާރު ގަޑި ޖެހެނީ އެހެންވީމަ މި އަހަރެން ދަނީ ދެން. އަހަރެން މިރޭ އަންނަނީ އިނގޭ. އަހާ، ހައްމާދީ، ހާދަ ނުވަގުތެއްގަ ތި ފިހާރަ ނިމުނީތަ؟ ފިހާރައިގެ މަސައްކަތް ނިމިގެނެއް ނޫނޭ މިއައީކީ. އޭ އަހަންނަށް މިއިވުނު އަޑަކުން އަހަރެން ހަމަ ކެތްނުކުރެވިގެން މިއައީ. އަހަރެން ފަހަރެއްގަވެސް ހިއެއްނުކުރަން ދަތުރު ތި ދިޔައީކީ އެ ބޭރު މީހާޔާ އެއްކޮށް މަޖާކުރަން ކަމަކަށް. އަހަންނަށް ހުރިހާ ވާހަކައެއް އެ ފިހާރައިގެ އިންނަ ސޮރު ކިޔާދީފި. ތި އުޅުނު އުޅުމާ ބައްދަލުކުރަން ތި ދިޔަ މީހާޔާ ހުރިހާ ވާހަކައެއް. ކިހާ ދެރަ ކަމެއް ތި އަޅެ. ވިސްނާބެ ނިކަން. އަހަރުމެން ދެމީހުންގެ އެހެރީ ކުޑަކުޑަ ދަރިފުޅަށް ވިސްނާބެ ނިކަން. އޭނައަށް ލިބޭނެ ގެއްލުމާ ހިތާމައާ އޭނަ ކާކު ދެން ތައުލީމު ދޭނީ؟ އެ ބޭރު މީހާ ދޭނެ؟ ނުދޭނެ އޭނަ. ޔަގީން އަހަންނަށް ނުދޭނެ. އަހަރެން މިހާރު ބޭނުމެއް ނޫން ހައްމާދީއާ އިނދެގެން އުޅޭކަށް. އަހަރެން މިހާރު ކިތަންމެ ފަހަރަކު ބުނެފީމެއްނު ހައްމާދީ ކާރި ވަރިކުރާށޭ. އަހަރެން ބޭނުމެއް ނޫނޭ އިނދެގެން އުޅޭކަށް. އަހަރެން ބޭނުމީ އެލިކްސާ އިންނަން. ސަމީމާ ތިޔަ ދޭ ގޮތަށް އަހަންނަށް ހެދިދާނެ. އަހަންނަށް ނެހެދޭނެތީކީ ނޫނޭ މި ހުންނަނީކީ. އެކަމް އަހަރެން މި ކެތްކުރަނީ އަހަރެންގެ ކުޑަކުޑަ ދަރިފުޅަށްޓަކާ. އެނގިއްޖެ. އެކަމަކު އަހަރެންނަށް ދެން ނެތް އެއްވެސް އެހެން ގޮތެއް. އެހެންވެ ތިޔަ ދޭ ގޮތަށް އަހަރެން މިހާރު މީނީ ސަމީމާ ދޫކޮށްލީ އަހަރެން. ދެން މީގެ ފަހުން ނޯންނާނެ އެއްވެސް ކަހަލަ އެހީއެއްވެސް މަގޭ ފަރާތަކުން. ކަމަކު ޖެހިގެން މަގޭ ކައިރިއަށް ނާންނާތި. އަހައްމާދީ ދިޔުމުގެ ކުރިން އަދި އަހަރެން އެއްވާހަކަ ބުނެލަން އެބައޮތް. އެއީ އަހައްމާދީ ދާއިރު އަހައްމާދީ ދަރިފުޅުވެސް ގޮވައިގެން ދާންވާނެ. އަހަރެން ބުންޏަސް ނުބުންޏަސް އޭނަ ގޮވައިގެން އެ ދާނީ. އަހަރެން ބޭނުމެއް ނޫން ކޮންމެ މަގޭ ދަރިފުޅު ބިކަ ހާލުގަ މިގޭގަ ގެންގުޅޭކަށެއް. އަހަންނަށް އިނގޭ ތި ބޭރު މީހާ ކަންތައް ކުރާނެ ގޮތް. އަހަރެން އޭނަ ގޮވައިގެން ދާނެ. އަހަންނަށް ބެލޭނެ އޭނަ. މީ ކޮން ގަޑި ހުންނަނީ މިހާރު ނިދަނީ؟ މިހާރު މާ އަވަސް ނިދަނީ ދޯ؟ ވަރުބަލިވަނީ. ވަރުބަލިވަނީކީ ނޫން. އެއީ އަހަމާދި ވަރިކޮށްފަ ދިޔައީ ދަރިފުޅު ގޮވައިގެން. ކީކޭ ބުނަނީ؟ އަހުމަދު ދީދީ ވަރިކުރަނީ؟ އަހުމަދު ދީދީ ވަރިކުރަނީ؟ މިރޭ ވަރިކުރަނީ؟ އެއްކަލަ އަހަމާދި ފިހާރައިގަ އުޅޭ ކުއްޖާ އެއްކަލަ ދުވަހު ދަތުރު ދިޔަ ވާހަކަ ބުނީ. އެ ހުރިހާ ވާހަކަ ދައްކާ އަހަމާދި ރުޅިއައިސްގެން ދިޔައީ. މައްސަލަ ނެތި އަހަރެން މީ. އަހުމަދު ދީދީ މިހާރު ދަނީ. މައްސަލަ ނެތި، އަހަރެން ހުރިހާ ކަމެއް ބަލަނީ. މައްސަލަ ނެތި. ދަރިފުޅު ގެންދަނީ އަހަރެން މައްސަލަ ނެތި. ދަރިފުޅު ގެންދަނީ، ހުރިހާ އެއްޗެއް ގެންދަނީ އަހަރެން މައްސަލަ ނެތި. އަހަރެން ވަރަށް އުފާވަނީ ދޯ މިއަދު. އަހަރެންގެ އެއްވެސް މައްސަލައެއް ނެތް އަހަމާދި ވަރިކުރިޔަސް. އަހަރެން އެއްވެސް ދެރައެއް ނުވޭ. އަހަރެން އެލެކްސް ދެކެ ލޯބިވަނީ. އަހަރެން ބޭނުންވަނީ އެލެކްސްއާ އިންނަން. އެ މައްސަލަ ނެތީ ދޯ؟ އަހަރުން ދެމީހުން ދެން އަހަރުން އިންނަނީ އަވަހަށް ދޯ؟ މައްސަލަ ނެތި، އަހަރުން ވަރަށް އުފާވޭ. އަހަރެން އެދުވަހުވެސް އެނގެނީ މި އެ ފާރަލާ މީހާ އަބަދު އަބަދު ބުނަނީ ދޯ؟ އަހަންނަށް އެނގެނީ އޭނަ އަބަދު ބުނަނީ. މައްސަލަ ނެތި، އަހަރެން ވަރަށް އުފާވަނީ. އަހަރެން މިއަދު ކާޑް ކައިރި ބުނަނީ، އަހަރެން އާރަ ކައިރި ބުނަނީ، އަހަރެން ހުރިހާ މީހުން ކައިރި ބުނަނީ، އަހަރެން އިންނަނީ، ވަރަށް އަވަސް އިންނަނީ. އެލެކްސް އަދި އިސްލާމް ވެސް ވާން ޖެހޭނެ. އިސްލާމް ވީމައެއްނު އިނދެވޭނީ. މީ އިސްލާމް ވާން ޖެހެނީ؟ މީ ކީއްކުރަން އަހަރެން އިސްލާމް ވަނީ؟ މީ ކީއްކުރަން؟ މީ މައްސަލަ ނެތި، އަހަރެން މީ އިސްލާމް ވަނީ. މައްސަލަ ނެތި، އަހަރެން އިސްލާމް ވަނީ. މީ ކޮންތަނަކަށް ދަނީ؟ މީ އިސްލާމް ވަނީ ކިހިނެއް ހަދަނީ؟ އިސްލާމީ މަރުކަޒަށް ދޭ އިނގޭ އިސްލާމް ވާން. މީ އިސްލާމް ވަނީ ދެން އަހަރެން ނަން ކިޔަނީ ދޯ؟ އަހަރެން ނަން ކިޔަނީ މީ ކޮން ނަން އަހަރެން ކިޔަނީ މީ؟ އަހަންނަށް ވަރަށް ރީތި ނަމެއް މުހައްމަދު އެއީ. އެ ނަން ކިޔަނީ ދޯ؟ މައްސަލަ ނެތި، އަހަރެން ކިޔަނީ މުހައްމަދު މީ ކިޔަނީ. މުހައްމަދު ކިޔަނީ، ދެން އޭރު މުހައްމަދު ދީދީ އަހަންނަށް ކިޔަނީ ދޯ؟ މުހައްމަދު ދީދީ އަހަންނަށް ކިޔަނީ. މައްސަލަ ނެތި. އަހަރެން ވެސް މުހައްމަދު ދީދީ، އަހްމަދު ދީދީ ހީކުރަނީ، އަހްމަދު ދީދީ އެކަނި ކިޔަނީ. އަހަރެން މުހައްމަދު ދީދީ ކިޔަނީ ދޯ؟ މިހާރަކު ނީނދެވޭނެ. އެކަމަކު 3 މަސް ހަމަވީމަ އިނދެވޭނެ. މީ އަހަރެން މައްސަލަ ނެތި މިރޭ ނިދަން އަންނަނީ އިނގޭ. އަހަރެން މިހާރު ހަމަ އެއްޗިހި ހިފައިގެން އަވަސް އަންނަނީ އިނގޭ. އަހަރެން ނިދަން ބާއްވަނީ ދޯ؟ އަހަރެން އަވަސް އަންނަނީ އިނގޭ. ކާޑް އަވަސް، އަވަސް، އަވަސް ބޭނުން، އަވަސް ބޭނުން. މި ދަވާދު ކީއްކުރާ ތިބޭ؟ އަވަސް ކުރަނީ. އިތުރު ވާހަކަ ދައްކަނީ ދެން މި ސަކަރާތް ވަނީ ދޯ؟ އަލީ އަންނަނީ ދެން މައްސަލަ ޖެހޭ ތިބޭ. ދެން އަހަރުމެން ދަވާދު ގެންދަނީ ދެން އަހަރުމެން ރަށުގަ ނެތި ކުލަލަނީ. އަހަރުމެން ކޮންޓްރެކްޓަރ ނިންމާފަ ދަނީ ދެން އަހަރުމެން ބައިވަރު އެއްޗެހި ގެންދަން ތިބޭ ދެން ޕޯސްޓު ކުރީމަ ފެންނަނީ އަލީ. އަލީ އޭރުން ދެން މައްސަލަ ޖައްސަނީ. އެހެންވެ އަވަސް ކުރަނީ. ހުރިހާ އެއްޗެއް ގެންދަނީ. އަވަސް ކުރޭ ކާޑް، ކާޑް އަވަސް ކުރޭ. އޭ ކާޑް، މީ ދަވާދުކަން ޕޯސްޓް އޮފީސް މީހުން ބަލާ ނޭނގޭ ތިބޭ. ބަރާބަރު ކުރަނީ، ބަރާބަރު ބަންދު ކުރަނީ. އޭ ކާޑް، ޕެން ކޮބާ ޕެން؟ ޕެން މީ ތިބޭ. ކާޑް މީ އަވަހަށް ނަންޖާ ނިންމަނީ ދޯ؟ އަވަހަށް އަވަސް ކުރަނީ. މީ ހުރިހާ އެއްޗެއް ނަންޖާ ނިންމަނީ ދެން އަވަހަށް ފޮނުވާލަނީ. ކަލޭ ލިޔާ ތިބޭ އަހަރެންގެ ނަންޖާ. ކަލޭ ކޮއްކޮ ނަންޖާނީ؟ އާ، ޖާ، ޖާ. މީ ނަންޖާ. ކަލޭ މީ، ކަލޭ ލޯ ނުތިބޭ. މީ ނަންޖާފަ ހުންނަނީ ހުރިހާ އެއްޗެއް. މިހާރު ނިމިފަ ހުންނަ އެއްޗެއް ކާޑް ދަނީ. އާމުދުރޭ އަންނަ ދިމާލަށް އަބަދާ އަބަދު އެއްޗެއް ކިޔާ ތިބޭ. އަހަރެން އެއްޗެއް ގެނެސްދޭ ތިބޭ. ރަށަށް ފޮނުވަން ދަވާދަޅު ވެސް ކަލޭ ގެންދާ ތިބޭ. އަހަރެންނެއް. އަވަސް ކުރަނީ، އަވަސް ކުރަނީ. ހުރިހާ އެއްޗެއް ނިމުނީ ދޯ؟ ހުރިހާ އެއްޗެއް ނިމުނީ ދެން ޑަމްޕަރު ގެންނަނީ. އޭރުން ސަރުދާރު އަލީ ހީކުރަނީ އަހަރުން މަސައްކަތު ދަނީ. އޭރުން ސަރުދާރު އަލީ ނޭނގެނީ. އަވަހަށް ހިނގާ ދާން. އޭ، ކާޑް؟ އަހަރެން ލާރި ނުގެންނަނީ. ލާރި ތިބޭ. ލާރި ތިބޭ. ކަލޭ ލާރި ގެންނަނީ، އަހަރެން ލާރި އަނބުރާ ކަލޭ ދެނީ ނެތި. އަހަރެން އެންމެ ފަހު ފަހަރު ދެނީ އިނގޭ. ދެން ދެނީ ނެތި. މި ލާރި މައްސަލަ ނުތިބޭ. މި އިއްޗި ފޮނުވަނީ ރަށަށް ދޯ؟ ރަށަށް ފޮނުވީމަ ދެން ބަރާބަރު އަހަރުން ވިއްކާލާފަ ދެން ލާރި މިކޮޅަށް އައިމަ ކަލޭ ލާރި މައްސަލަ ހަމަޖައްސަނީ އިނގޭ. އެ ލާރި މައްސަލަ ވާހަކަ ނުދައްކަނީ މިހާރު. މިހާރު ބޭނުންވަނީ ކަންތައް ކުރަނީ އަހަރުމެން. މާލެ ތިބޭއިރު އަހަރުމެން ބޭނުން ގޮތަށް ކަންތައް ކުރަނީ. މައްސަލަ ނެތި. ދެން އަވަސް ކުރަނީ، އަވަހަށް ފޮނުވާލާފަ މަސައްކަތް ދަނީ. ސަރުދާރު އަލީ އަންނަނީ. ދެން އަހަރުން މަސައްކަތް ކުރާތާ ނެތީމަ ސަރުދާރު އަލީ ރުޅި އަންނަނީ. އެހެންވެ އަވަސް ކުރަން. އަވަސް ކުރަން. ކާޑު، މިއަދު އަހަރެން މި ނުދަނީ، މަސައްކަތު ނުދަނީ އިނގޭ. އެއީ އަހަރެން މިއަދު މި އަންހެން ކުއްޖާ އަންނަނީ ދޯ؟ އަންހެން ކުއްޖާ އަންނަނީ، އެހެންވީމަ އަހަރެން މިތާ ހުންނަނީ. މިއަދު ކާޑަށް މި ހުރިހާ އެންމެން މި ސުޕަވައިޒް ކުރަނީ. ކާޑު ހަނދާން ކުރަނީ މި ސަރުދާރު އަލީ ބުނަނީ މި އަހަރެން މި ލޮރީ ހަދަނީ. ލޮރީ؟ ލޮރީ ރަނގަޅުނު. ލޮރީ ހަދާ ނުތިބޭ. އަހަރެން ބުނަނީ ލޮރީ ހަދާ. ކާޑަށް ބުނަނީ ލޮރީ ހަދާ. މައްސަލަ ނެތި، ދަނީ އިނގޭ. މަސައްކަތު ދަނީ. މި ބަރާބަރު ގަޑި އަންނަނީ ދޯ؟ އަހަރެން ވަރަށް އުފާވަނީ މި ފެނުނީމަ މި. މި އަހަރެން ހީކުރަނީ އަހަރެން މި މިއަދު ނާންނަނީ. އަހަރެން އެލިކްސް ބުނާ ކޮންމެ ގަޑިއަކަށް ވެސް އަންނާނަން. އެއީ އަހަރެން އެލިކްސް ދެކެ ވަރަށް ލޯބިވޭ، އެހެންވީމަ. މި ބައިވަރު މަސައްކަތް ހުންނަނީ މިހާރު މި. އެހެންވީމަ އަހަންނަށް މިހާރު ނުދެވެނީ އެހެންވީމަ. މިހާރު 3 މަސް ވަނީ ދޯ، އެހެންވީމަ އަހަރެން ދެން އިންނަނީ ދޯ. މި ވަރަށް ރީތި ހެދުން ހުންނަނީ ދޯ؟ އަހަންނަސް ވަރަށް ރީތި މި ހެދުން. މައްސަލަ ނެތި، އަހްމަދު ދީދީ މިކަހަލަ ހެދުން ނުހޯދަނީ. އަހަރެން ހޯދަނީ، ހުރިހާ އެއްޗެއް ހޯދަނީ. ތީ ދޯ ސަރުދާރު އަލީ ނެތީމަ ކަލޭ އުޅޭ ގޮތަކީ. ބަލިވޭ ކިޔާ މަސައްކަތް ނުކޮށް އިން މީހާ ތިހިރީ ކުރާ ކަންތައް. ހަމަ މިހާރު މަސައްކަތު ދޭ. އޭ، ކިހާ ދެރަ ކަމެއް ތިޔަ ކުރަނީ؟ މުސްތަގްބަލުގަ ކަލޭ ހާދަ ހިތާމަ ހުރި ކަމެކޭ ތީ. ތިކަހަލަ ވިޔާނުދާ ބިދޭސީއަކާ ގުޅިގެން އުޅޭކަށް ނުވާނެ އެއްގޮތަކަށް ވެސް. ކޮންމެ ބިދޭސީއަކީ މިހެން ބުންޏަސް އެ އަދި ގޯސް މީހެއް ނޫން. އެހެން ނަމަވެސް މީނައަކީ މި އަހަރެން ކައިރީގަ މަސައްކަތު އުޅޭ މީހެއް. އޭނާ މިތަނުގައިވެސް އުޅޭ ވިޔާނުދާ ކަމާ ގޯސްކަން އަހަރެންނަށް ފެންނާނު. އެހެންވީމަ އަހަރެން މިހެން މިވީ. ސަރުދާރު އަލީ ފުރައިގެން ދިޔުމުގެ ކުރީގަ އަހަރެން ކައިރި މި ހުރިހާ ވާހަކައެއް ދައްކާފަ އޮތީ. ސަރުދާރު އައްޔަށް ވެސް މިކަންތައް ފެނިފަ އޮތް ވާހަކަޔާ، އަދި ކަލޭމެން ބައްދަލު ކުރާކަން އިނގޭ ވާހަކަޔާ، މީނާގެ ހުރި ވިޔާނުދާ ވާހަކަ، އެ ހުރިހާ ވާހަކައެއް ސަރުދާރު އަލީ އަހަރެން ކައިރި ދައްކާފަ ފުރައިގެން އެދިޔައީ. ދެން ދޭ އަވަހަށް ގެޔަށް. ދެން ނާންނާތި އެއްގޮތަކަށް އޭނާ ބައްދަލުކޮށް. އަހާ ދައްތާ، ހާދަ ނުވަގުތެއްގަ ކޮން ބޭނުމަކު ތިއައީ؟ އެކޮއެ، ދައްތަ މިއައީ ވަރަށް ދެރަވެގެންނޭ. އެ ދައްތައަށް އަދި ލިބުނު ޚަބަރަކުން ކަލޭ މިތަނުން އައިސް އުޅޭ ބޭރު މީހަކާ ގުޅާލަން އުޅޭ ވާހަކަ އިވިގެން. ވަރަށް ދެރަކަމެއްނު އެއީ. އެހެން އާހެން ނޫޅޭނެ ވަރަށް މަދުން ނޫނީ ރަނގަޅު މީހަކު. މިތަނަށް އައިސް އުޅޭއިރުގަ މޮޅު ވާހަކަ ދައްކާ ހަދާފަ، އިނދެލާފަ ދެ ކުއްޖަކު ދީފަ ރައްކާވެގެން ދާނެ. ޚަބަރެއް ދަބަރެއް ނުވާނެ، އެއްވެސް އެއްޗެއް ލިބޭނީކީއެއް ނޫން. އެހެންވީމަ އެއީ ވަރަށް ދެރަކަމެއް. ދައްތައަށް ފެންނަނީ ތިކަންތައް ހުއްޓާލަން. އަހައްމާދީގެ ކުޑަކުޑަ ކުއްޖެއް އެބައޮތް. ދައްތައަށް ވެސް އެނގޭނެ އަހަރެން އަބަދުވެސް ބޭރު މީހަކާ އިންނަ ހިތްވާކަން. އެހެން ދައްތަމެން ކިތަންމެ ނުގަބޫލު ކަމުގަ ވިޔަސް މިފަހަރު އަހަންނަށް އެލިކްސްއާ ވަކިވެވޭކަށް ނެތް. ދައްތައަށް އެނގޭނެ އަހައްމާދީ ކަންތައް ވެސް ކުރުވީ ބައްޕަމެންކަން. އަހަރެން އިންނަ ހިތުން އިން މީހެއް ނޫންކަން އަހައްމާދީ އެއީކީ. އަހަރެން އަބަދުވެސް ވަނީ ބޭރު މީހަކާ އިނދެގެން ބޭރުގަ އުޅޭ ހިތް. އަހައްމާދީ ދޫކޮށްލާ ގުޅޭ ވަރުގެ މީހެއް އެއީ. އަހަރުން ގައުމުގެ، އަހަރުމެންގެ ދީނުގެ، އަހަރުމެންނަށް ފެންނަ ތަނުގެ މީހުން. ކިތަންމެ ބަޔަކު ތިމަންނާ މިހިރީ އިސްލާމް ދީނުގައޭ ކިޔައިގެން އަންހެން ކުދިންނާ ގުޅާލަން އުޅެފަ، ޚަބަރު ބަލާލާއިރު އެތަނަށް ގޮސް ހަމަ ދީން ބަދަލު ކޮށްލާ ވެސް އުޅެނީ. އެމީހުންނަކީ އެއްވެސް އިތުބާރެއް ހުރި ބައެއް ނޫން. އެކަމަކު ދައްތަ ތިހެން ބުންޏަސް އަހަންނަކަށް ހިއެއް ނުވޭ އެލިކްސްއަކީ އެކަހަލަ މީހެއް ހެނެއް. އެއީ އޭނަ ވަރަށް ހަދިޔާއާ އެއްޗިހި ގެނެސްދީ އެހެން އުޅެނީ. ވަރަށް ރަނގަޅަށް އުޅެނީ. ބިސްކޯދާ ދެން އެއްކަހަލަ އެއްޗިހި އޭނަ ރަށުން އޭނަ ބައްޕަ ފޮނުވާހާ އެއްޗިހި ވެސް މިގެއަށް އަހަންނަށް ގެނެސްދޭ. އޭނަގެ ބައްޕަގެ ފެކްޓްރީއެއް ހުރޭ، ބިސްކޯދު އުފައްދާ ފެކްޓްރީއަކާ، ބިސްކޯދު ހަދާ ފެކްޓްރީއަކާ، ހެލިކޮޕްޓަރު އުފައްދާ ފެކްޓްރީއަކާ، ކަހަލަ ބައިވަރު ތަންތަން ހުރޭ އޭނަ ބައްޕަގެ ފެކްޓްރީތަކާ އެއްޗިހި. ވަރަށް އުޅެވޭ މީހެއް ކޮންމެއަކަސް އޭނައީ. ފެކްޓަރީއަކާ އަނެކައްޗަކާ އަނެކައްޗަކާ ހުރި ވާހަކަ އެއީ ހަމަ މުޅިން ވާނީ ފޮންޏަށް. ކަހަލަ ކިތަންމެ ބަޔަކު އަހަރެންނަށް ފެނިފަ މިއޮތީ. އެހެންވީމަ އެއްގޮތަކަސް އެކަންތަކާ އަހަރެންނަކަށް ގަބޫލެއް ނުވެވޭނެ. މިހާރު ތިހިރީ މީހަކު ބުނާ ބަހެއް ގަބޫލު ކުރާ ވަރަށް މައްޗަށް ގޮސް. އެހެންވީމަ ދައްތަމެން ދައްކާނެ ވާހަކައެއް ނެތް. އެކޮއެ ފެންނަ ގޮތަކަށް ކަންތައް ކުރޭ. ދައްތަ މިދަނީ. އަވަސް ކުރަން މި ކިޔާ ވަގުތު ދަނީ މިހާރު. މިހާރު އަވަސް ކުރަނީ. މި ކޮންކަހަލަ މީހުން ހުންނަނީ މި އަވަސް ކުރަނީ، މި މަސައްކަތް އަވަސް ކުރަނީ މި. ކުޑަ މަސައްކަތް ހުންނަނީ މި ކުޑަ ވަގުތު ބޭނުން ވަނީ. ހަ؟ މި މާ ގިނައިރު ވަނީ މިހާރު މި. އަހަރެން މިހާރު އަވަހަށް ގެޔަށް ދާން ބޭނުން ވަނީ މި. އަހަރެން ކާވެނި ޕާޓީ މިރޭ އޮންނަނީ އެހެންވީމަ އަހަރެން އަވަހަށް ގެޔަށް ދަނީ. މި ބުނަނީ ބުނަނީ އަވަސް ނުކުރަނީ. މި ކޮންކަހަލަ މީހުން މި ބޭރު މީހުން މައްސަލަ އަބަދު ތިބެނީ ދޯ؟ ހަ؟ އަހަރުން މިހާރު މި ހުރިހާ އެންމެން ރަށަށް ފޮނުވާލަނީ. އަހަރުން ބޭނުން ނުވަނީ މިގޮތަށް މަސައްކަތް ކުރާ މީހުން އަހަރުން ބޭނުން ނުވަނީ. މި މެންދުރު ކުރި މަސައްކަތް ކުރަން އަހަރުމެން ބުނަނީ. މިހާރު ކޮން ވަގުތު؟ މިހާރު ހަވީރު ވަނީ ދޯ؟ މިހާރު ބޮޑުމީހާ އަންނަ ގަޑި ޖެހެނީ، ބޮޑުމީހާ އަންނަ ގަޑި ޖެހެނީ، ދެން ބޮޑުމީހާ އަހަންނަށް އަބަދު ހަޅޭލަވަނީ. ކާއްޑެ މީ މިހާރު މާ ހިނި އަންނަނީ މި ކިހިނެއް ވަނީ އޭ؟ މިހާރު އަހަރެން ސީރިއަސް ވަނީ. ކާއްޑެ ހީކުރަނީ މީ ސަރުދާރު އަލީ ބުނަނީ މީ ސަރުދާރު އަލީ މީ ކަލޭ މީ ސުޕަވައިޒަރުކަން ދެނީ. އޭ؟ ކަލޭ ސުޕަވައިޒަރުކަން ނުދެނީ. ސަރުދާރު އަލީ މީ ކަލޭ ބޯ ކަނީ، ބޯ ކަނީ. މިހާރު ވަރަށް އުފާވަނީ ދޯ؟ ދެން މައްސަލަ ނެތި މި. މިރޭ ހުރިހާ އެންމެން ބަރާބަރު 9 ޖަހާއިރު ޕާޓީއަށް ދަނީ. ހުރިހާ އެންމެން އަންނަނީ. އިނގޭ ބަރާބަރު ގަޑި އަންނަނީ. ހަނދާން ކުރަނީ މިރޭ ހުރިހާ އެންމެން ދަނީ. އޭރުން އަހަރެން އަންހެނުން ވަރަށް އުފާވަނީ، އަހަރެން ވަރަށް އުފާވަނީ. މައްސަލަ ނެތި. ބޮޑުމީހާ އަންނަނީ، ބޮޑުމީހާ އަންނަނީ. އަވަސް ކުރޭ، މަސައްކަތް އަވަސް ކުރަނީ. ކާއްޑާ އަސްލު ކިހިނެއްވެގެން މަސައްކަތް ނުކޮށް ތިޔަ ތިބެނީ؟ ހާމުދުރަ އެއްޗިހި ނުގެންނަ ތިބެ ދެން އަހަރުމެން މަސައްކަތް ނުކުރާ. ހަމަ އޭނަ ގަސްތުގަ ނުގެނައި މިއަދު. އެއީ ތެދެއް. މީ އަހަރެން މީ މިއަދު މީ ހުރިހާ ގާ ނަގަނީ މިހާރު މަގުން. އެހެންވީމަ އަހަރެން އެއްވެސް މަސައްކަތު އެއްޗެއް ނުގެންނަނީ އަހަރެން މިއަދު. ކާއްޑެ ދޭ އެއްޗިހި ހިފައިގެން. އަހަރެން ދަނީ، މައްސަލަ ނެތި، އަހަރެން ދަނީ، އަހަރެން ވަރަށް އަވަސް އަންނަނީ. އަހަރެން ސުޕަވައިޒަރު ހުންނަނީ، އަހަރެން މާ ފަރިތަވަނީ މިހާރު. އަހަރެން އަވަސް އަންނަނީ، މައްސަލަ ނެތި، ހަމަ 5 މިނެޓު އަހަރެން އަންނަނީ. އަހަރެން މަކަރު ނުހަދަނީ. އަހަރެން ދަނީ މިހާރު. ދޭބަލަ ތި އެއްޗިހި ހިފައިގެން އާދެވޭތޯ އަވަހަށް. ހާމުދުރަ އެއްގޮތަށް ވެސް މިހާރު މިތާ މަޑު ނުކުރޭ. އޭނަ އަބަދާއަބަދު ތަންތަނަށް ދާ ތިބޭ. އޭނަ މިރޭ ވެޑިން އޮންނަނީ. ތިހެން ވެސް އުޅެވޭނީ ދެން 5 މަހެއްހާ ދުވަހުން. 5 މަސް ދުވަސް ވީމަ އޭނާ އެގްރިމެންޓް މުއްދަތު ހަމަވީ. ދެން އޭނާ ފޮނުވާލީމަ ނިމުނީނު. އޭރުން އަހަންނަށް ސުޕަވައިޒަރުކަން ދޭ ތިބޭތަ؟ އާ، ކަލެއަށް ސުޕަވައިޒަރުކަން ދޭނެ. އެހެން މީހަކަށް ނުދޭނަން މަށެއް. މިހާރުވެސް ކަލެއަކީ ތި ކޮންމެވެސް ވަރެއްގެ ސުޕަވައިޒަރެކޭ. ފަހަރަކަށް ފާރެއް ހަދާ ދޭން ޖެހޭނެ އިނގޭ. އަހަރުން މަޑުމަޑުން ދުއްވަނީ. އަހަރުން މަޑުމަޑުން ދުއްވަނީ، އަހަރުން މައްސަލަ ނެތި. ފާރު ބަލިވަނީ ދޯ؟ އަހަރުން ރަށު ހުންނަނީ ކޮންކްރީޓް ކޮށްފަ. ފާރު ހުންނަނީ ކޮންކްރީޓް ކޮށްފަ ހިލަވެލި ހަދާފަ. މާލެ ހުންނަނީ ކޯޗެއް؟ ރުޅި އަންނަނީ، އަހަރުން ރުޅި އަންނަނީ އެނގެނީ. ދެން ގެންދާނީ ސިފައިންގެ. އަހަރުން ސިފައިންގެ ނުދަނީ، އަހަރުން ސަރުދާރު އަލީ ފޮނުވަނީ ސިފައިންގެ. އަހަރުން ދޯ މައްސަލަ ޖައްސަނީ. މި އެކްސިޑެންޓް ވަނީ މާލެ ހުރިހާ އެންމެން އަންނަނީ ދޯ؟ ކޮން ކަމެއް ވަނީ؟ ހުރިހާ އެންމެން އަންނަނީ؟ އަހަރެން އެކްސިޑެންޓް ވަނީ ދޯ؟ ފާރު މައްސަލަ ތިބޭ. ހުރިހާ އެންމެން ދަނީ. އަހަރުން ކޯޗެއް ހިތަން އަރަނީ. ގިނަ މީހުން އަންނަނީ އަހަރެން ބިރު ނުގަންނޭ. މައްސަލަ ނެތި އަހަރެން. ޖޭމްސް ބޮންޑް އަހަރެން ދިމާކުރަނީ. ފިސްތޯލަ ޖަހަން އަހަރެން ގަޔަށް އުޅެނީ ޖޭމްސް ބޮންޑް. އަހަރެން ބައްޕަ އެމެރިކާ އަހަރެން ހުންނަނީ ދޯ؟ އެމެރިކާ ހުންނަނީ އަހަރެން ފިސްތޯލަ ކަރާޓީ ޖަހަނީ ފިސްތޯލަ. ކީކޭ ކާއްޑާ؟ އޭނަ މި ބްލެކް ބެލްޓު ނަގާ ބޯމަތީ އަނބުރާފަ ޖޭމްސް ބޮންޑުގަ ޖަހާ ތިބޭ. ދެން އޮންނަނީ ބޮޑު ކުރުނބާ އިނގިލި ކޮށްޕާލާ ބޮނީ. އަހަރެންގެ ސުޕަވައިޒަރު އެލިކްސް އެންމެ މޮޅު ކަރާޓީ ތަޅާ މީހާ ތިބޭ. ވަރަށް މޮޅުވާނެ. އޭނަ އަހައްމާދީވެސް ހަމަ އެއްސޮޓުން މަރާލާ ތިބޭ. ކާއްޑަ މި ހަނދާން ކުރަނީ މި މާދަމާ ހުރިހާ އެއްޗެއް ވިއްކަނީ އިނގޭ. ހުރިހާ އެއްޗެއް ވިއްކަނީ މި ފްރިޖު. މި ހުންނަނީ ރެފްރިޖަރޭޓަރ ވިއްކަނީ އިނގޭ. މި ލަވަޖަހާ އެތި ވިއްކަނީ، ހުރިހާ އެއްޗެއް ވިއްކަނީ. މި އަހަރެން ބޭނުން ނުވަނީ އަހައްމާދީ ކުޑަ އެތިކޮޅު އަހަރެން ޖެހެން ބޭނުން ނުވަނީ. އަހަރެން ހުރިހާ އެއްޗިހި މި އަހަރެން ބައްޕަ ސިންގަޕޫރުން މި ގެންނަނީ. މައްސަލަ ނެތި. އަހަރެން މިހާރު އެއްޗިހި ވިއްކާ މީހާ ހޯދާ ތިބޭ. އޭނަ އަންނަނީ މާދަމާ ހުރިހާ އެއްޗިހި ބަލަން. އައިސްއަލަމާރިއާ އެހެން ހުރިހާ އެއްޗިހި. ދެން ކީއްކުރަންދޯ އަހައްމާދީ އެއްޗިހި މިގޭ ބަހައްޓާ ތިބޭ. އެލިކްސް ކިހިނެއް ތި ހަދަނީ؟ އެއްޗިހި ވިއްކައިގެން ނުވާނެ. މިހާރު ޓީވީއާ ވީސީއާރްވެސް ވިއްކާލެވުނީނު، އެއޮއް ބޮޑު ލަވަޖަހާ އެއްޗިސް ވިއްކާލެވުނީނު. ދުވަހަކު ތި ސިންގަޕޫރަކުން އެއްޗިސެއް ނައެއްނު. މައްސަލަ ނެތި މި. ހުރިހާ އެއްޗެއް އަހަރެން ރީތިކޮށްލަނީ، މި ގެ ރީތިކޮށްލަނީ. އަހަރެން މިހާރު ނިދަން ދަނީ، ކާއްޑަވެސް ކޮޓަރި ދަނީ އިނގޭ. އަވަހަށް ހިނގާ. އޭ ބޭބެ. އޭ ބޭބެ، ބޭބެ. އަދިބިލާ، އަދިބިލާ، އަދިބިލާ. މިތާ އުޅޭނު ހާމިދުރޭ ކިޔާ ބޮޑު މީހެއް. އޭ މިތާ ބޮޑު މީހެއް ނޫނޭ. އޭ މިތާ މަސައްކަތު ކުއްޖެކޭ. ގޮވާލަދީބަލަ. އަލެ ލާރި ގެނައީ މި. ލާރި ގެނައި. މިފަހަރު 60,000 ރުފިޔާ ހިފާ މި ރަށުގެ ހުރިހާ ރައްޔިތުން އަތުން އަތުލައިގެން. ޖަނަރޭޓަރު ލިބޭނެ ދޯ މިފަހަރު އަހަރުންނަށް؟ އާ، ކަލޭ ދޯނި މި ޖަނަރޭޓަރު މައްސަލަ ނެތި މިފަހަރު ކަލޭ ރަށަށް ގެންދަނީ ޖަނަރޭޓަރު. ބުނީމެން ޑޮލަރު ގެނަޔަ ރަނގަޅީ. އަވަހަށް ލާރި ގެނަ. ލާރި މިފަހަރު އެއްކަލަ ބެރުކޮޅު ގެނައިމޭ. ހަމަ ވަނީ މައްސަލަ ނެތި ދޯ؟ ހަމައެއް ހުންނާނެތަ؟ އޭގަ ހަމައެއް ހުންނާނެ. މައްސަލަ ނެތި މާދަން ނޫން އަނެއް ދުވަހުން ކަލޭ އަންނަނީ މައްސަލަ ނެތި. ލިބޭނެ ދޯ؟ މައްސަލަ ނެތި. ދާމެ. މީގެ އަގު ކިހިނެއްތަ އުޅެނީ؟ ސުޕަވައިޒަރަށް އެނގޭ ތިބޭ. ސުޕަވައިޒަރ. އެއްކަލަ މީހުން ގޮވައިގެން އަންނަ ތިބޭ. ކާއްޑަ އަގު ބުނަނީތަ؟ ނުކިޔާ ތިބޭ. މި ޖަނަރޭޓަރު ގަންނަން އަންނަނީ މިހާރު. މިހާރު މި އަންނަނީ ގަންނަން. މިއައީ ގަންނަން. މައްސަލަ ނެތި، އިންޖީނު މައްސަލަ ނެތި ބަލާލަނީ. ހާދަ އާވައްތަރު ނުޖެހޭ ކަމަށް. މި އިންޖީނު މައްސަލަ ނޫންނަނީ. މައްސަލަ ޖައްސަނީ ދެން ނުގަންނަނީ. މައްސަލަ ނެތި. އަހަރެން މައްސަލަ ނެތި. އަހަރެން ބައިވަރު މީހުން އަންނަނީ ޖަނަރޭޓަރު ގަންނަން އަންނަނީ. އެހެންވީމަ މިހާރު މި ޖަނަރޭޓަރު ގަންނަނީ ލާރި ދީފަ ގެންދަނީ. މައްސަލަ ނެތި. އަހަރެން މައްސަލަ ނެތި. ދަރިފުޅާ މީ ހާދަ ބާ އެއްޗެކޭ. ރަނގަޅުވާނެ. މިހާރު މިތާ ބާޒާރުތަކުގަ މާ އަގުބޮޑޭ. މިކަން އަގުހެޔޮކޮށް ލިބުނީ މާ ރަނގަޅެއްނު. އަހަރެން ނުލާ ކުޑަ އަގު ބުނަނީ. އަހަރެން މި ބުނަނީ މީ ބަރާބަރު އަހަންނަށް ދެނީ 13,000 ރުފިޔާ ދެނީ ޖަނަރޭޓަރު. މި ބާޒާރު ހުންނަނީ 50,000 ހުންނަނީ، 60,000 ހުންނަނީ. ނުލިބެނީ މި އަގު. މިރޭ ދޯނި މައްސަލަ ނެތި. ބޭބެ ފުރަނީ، އަހަރެން ދޯނި އިންޖީނު ފޮނުވަނީ. މިހާރު ލާރި ދެނީ އަހަރެން އަތަށް. މައްސަލަ ނެތި. ލާރި ދެނީ މައްސަލަ ނެތި. މިފަހަރު ގެނެވުނީ 10,000 ރުފިޔާ. އެހެންވީމަ އެގޮތުގެ މައްޗަށް ނިންމާލަދެން. އަހަރެން 13,000 ރުފިޔާ ނޫން. މިހާރު 10,000 ރުފިޔާ އަހަރެން ދެނީ ބޭބެ. 3,000 ރުފިޔާ އަހަރެން ބޭބެ ކަނޑަނީ. މައްސަލަ ނެތި. މައްސަލަ ނެތި މީ. މިރޭ އަހަރުން ގެންދަނީ މި ޖަނަރޭޓަރު. މައްސަލަ ނެތި ދެން ދަނީ. އަހަ މުހައްމަދު، މިއަދު މަސައްކަތް ނެތީތަ؟ އާ، އަވަހަށް ދިޔައީ. އަވަސް ކުރަނީ މީ 6 ޖަހާއިރު ޕާޓީ ދަނީ. އަހަރުމެން ދެމީހުން ޕާޓީ ދަނީ، 6 ޖަހާއިރު ޕާޓީ ދަނީ. އެހެންވީމަ އަވަސް ކުރަނީ، ހެދުން ގަންނަނީ އިނގޭ. އަންހެނުން ދަނީ އެއްޗިހި ގަންނަން، އަވަސް ދަނީ އިނގޭ. އަވަސް ދަނީ މިހާރު އަހަރެން މި ލާރި ދެނީ. މި ލާރި ދެނީ އަހަރެން، ބައިވަރު ލާރި ދެނީ، އަވަސް އެއްޗިހި ގަންނަން ދަނީ އިނގޭ. ހަމަ މިހާރު ދާންވީތަ އެއްޗިހި ގަންނަން؟ ހަމަ މިހާރު ދަނީ، އަވަސް ދަނީ، މި ރީތި ހެދުން ގަންނަނީ އިނގޭ. ރީތި ހެދުން ގަންނަނީ، އަވަސް ދަނީ އިނގޭ. ކާއްޓަށް ކިހިނެއް ހަދާންތަ އުޅެނީ މިހާރު؟ ރޭގަ ބަންދުކުރި އެއްޗިއްސާ ފޮއްޓާ އެއްޗިހި ހިފައިގެން ހިނގައްޖެ. އޭނަ ފުރަންތަ އުޅެނީ؟ ކާއްޓަށް ނުފުރަނީ. ކާއްޓަށް ނުފުރަނީ. ކާއްޓަށް އަހަރެން ދަނީ، ޕާޓީ ދަނީ، އަހަރެން ދަނީ، މި އަންހެނުން ދަނީ. ހުރިހާމެން ދަނީ ޕާޓީ، އަވަސް ދަނީ އިނގޭ. މިހާރު ގަޑި ޖެހެނީ ދޯ، 1 ގަޑިއިރު ވަނީ، އަވަސް ދަނީ އިނގޭ. އަވަސް ދަނީ، އަވަސް އަންނަނީ އިނގޭ. އަވަސް އަންނަނީ. އަވަސް އަންނަނީ އިނގޭ. ކޮން ސަލާމެއް ތި ކުރީ؟ އަހަރެން އަބަދު ލޯބިވަނީ، އަހަރެން އަބަދު ސަލާމް ކުރަނީ، އަހަރެން އަބަދު އަތްލަނީ އިނގޭ. އަވަސް ދަނީ މިހާރު. މީ އަހަރެން މީ މާލޭ މީހާ ނެތި، އަހަރެން ބޭރު މީހާ ހުންނަނީ. I want to see your passport. Thank you. އެކްސެސްއަށް ލާރި ދައްކަން ޖެހޭ. ކާޑަށް މިފަހަރު ލާރި ދައްކަނީ. އަހަރެން ލާރި ނެތީ އަހަރެން އަތު. އަހަރެން ދާ އަބަދާ އަބަދު ދައްކަން ޖެހޭ. ވަރަށް ބޮޑު ކަމަކު އެ މި އެ ވިއްކާ ޖެނެރޭޓަރު މައްސަލައިގަ މި އުޅެނީ. އިހަށް ރޭގަ ގެންދާނަމޭ ކިޔާފަ ނުގެންދޭ. އަނެއްކާ މިއަދު ހެނދުނު ގެންދާނަމޭ ހީކޮށް އަހަރު މި މަޑުކުރީ ދޯނި ވެސް. މަޑުކުރީ މި ލިބުނީ ލަނޑެއް ނާދޭ. އެހެންވީމަ ހަބަރެއް ބަލާލަން މި. އަހަންނަށްވެސް ފިލާގެން އޭނަ އެއުޅެނީ މިހާރު. ކީއްކުރަން ފޯނު ކުރީ؟ އެލެކްސް އަހަރެންގެ ހުރިހާ އެއްޗިހި ހިފައިގެން ފުރައިގެން ހިނގައްޖެ. އަދި މިތިބަ މީހުންނަށް ޖެނެރޭޓަރެއް ވިއްކާލާގެން އެ ފައިސާގެ ބޭނުން ކޮށްގެން އޭނަ ފުރައިގެން ދިޔައީ. ދެންމެއަކު އެތައް ބައިވަރު މީހުން އައިސް ހިނގައްޖެ ސިފައިންގެ ވެސް މިހާރު. އެހެންވެ އަހަންނަށް ވެސް ފެންނަނީ މި ކަލޭ ވެސް ދާން ސިފައިންގެ އެމީހުން އެ ދިޔައީ. އޭރުން ދެން އެ ނިމުނީ. ސިފައިންގެއަށް ގޮސް އެ ހުރިހާ ކަމެއް ހަމަޖައްސާ. އޭރުން އޭނަ ވާނެ އެއްޗެއް ކޮންމެ ގޮތެއް ވިޔަސް އޭނަ ނުފުރި ކަމުގަ ވިޔަސް އޭރުން އެތަނުން އޭނަ ހިފަހައްޓާދޭނެ އެއާޕޯޓުން. ތިނޫން އެހެން އެއްވެސް ގޮތެއް ނޯންނާނެ. އެހެންވީމަ އެހެން ހަދާ. ސިފައިންގެ ގޮސް އަވަހަށް އަންގާ، އޭރުން އޭނަ ހިފަހައްޓާދޭނެ އެތަނުން. އަވަހަށް ދޭ. ކިހާ ދެރަ ކަމެއް އަޅެ. ނިކަން ވިސްނާއެވެ. އަހަންނަށް އެނގޭ އަހައްމާދީއަސް ގުޅާނެ ބޭނުމެއް ނެތްކަން މިހާރު. އެކަމަކު ދައްތައަށް ފޯނު ކުރީމަ ދައްތަވެސް ނައި. އެހެންވީމަ އަހައްމާދީއާ ގުޅުނީ. ދައްތައެއްވެސް ނާންނާނެ، އަދި އެހެން މީހަކުވެސް ނާންނާނެ. އެހެން ނުވާނެ، އެމީހުންވެސް ރުޅިއަންނާނެ. އެމީހުންނަށް މިގެއަށް ވަދެވެން އަންނަނީކީ ނޫން ތި މީހެއްގެ ސަބަބުން. އަހަންނަށް އެނގޭ މި ހެދުނީ ގޯހެއްކަން. އަހައްމާދީ ދިން ނަސޭހަތުގެ އަޑު ނޭހުނީމަކަން މިހެން މިވީ. އެހެންވީމަ ދެން އަހަރެން ގަސްތު ކުރަނީ އަލުން ރަނގަޅަށް އުޅެން. އަހަރެންނަކަށް ނޯންނާނެ ދެން އެއްގޮތަކަށް ވެސް ސަމީމާޔާ ގުޅެވޭނެ އެއްވެސް ގޮތެއް. އެއީ، އަހަރެން ވެސް މިހާރު ބޭނުންވަނީ އަހަރެންގެ ވެސް ހަޔާތް ތަންކޮޅެއް ރަނގަޅަށް ގެންދަން. އެއީ، އަހަރެންގެ އަދި މިހިރީ އެންމެ ކުއްޖެއް. Attention please. Mr. Hamudre, please come to passport control immediately. Thank you. ކާޑު ދޯ؟ ސެން އިނގޭ. ހާމުދުރިއަކަށް ނުފުރޭ އިނގޭ. މިހާރު އަންގާފަ އޮތީ ހާމުދުރި އައިމަ މާލެ ފޮނުވާލަން. އެހެން ހާމުދުރިއަކަށް ނުފުރޭ. މަޑުކުރަން ޖެހޭ އިނގޭ. މިއަދަކު ނުފުރޭ. ކާޑު ކިހިނެއް އަހަރެން ހަދަނީ؟ ވަރަށް ސަކަރާތް ތިބޭނެ. ކާޑު ދެން އަހަރެންނަށް ނޭނގޭނެ އަހަރެން ކިހިނެއް ހަދަނީ. އަހަރެން އަންހެނުން ކައިރި ކާޑަށް ބުނަނީ އަހަރެން މައްސަލަ ނެތީ މާލެ. އަހަރެން ހުންނަނީ މާލެ ވަރަށް ބަރާބަރަށް އަހަރެން އުޅެނީ އިނގޭ ކާޑަށް ބުނަނީ. ހަނދާން ކުރަނީ އަހަރެން މައްސަލަ ޖެހުނު ވާހަކަ އަހަރެން އަންހެނުން ކައިރި ނުބުނަނީ އިނގޭ ކާޑަށް. އަހަރެން ދަރިފުޅު ހުންނަނީ އަހަރެން އަންހެނުންނަށް އެނގުނީމަ މައްސަލަ ޖެހެނީ. ދެން އަންހެނުން ދެރަވަނީ. އަހަރެން ދަރިފުޅު ކާޑަށް ބަލަނީ އިނގޭ. އަހަރެން ދަރިފުޅު ހުންނަނީ، ޓޮލީ ހުންނަނީ، ޖޮލީ ހުންނަނީ، ޖޮނީ ހުންނަނީ، އަހަރެން ހުރިހާ ކުދިން ކާޑަށް ބަލަނީ އިނގޭ. ކާޑަށް ހަނދާން ކުރާތި އަހަރެން އަބަދު ރައްޓީ ކާޑަށް. ކާޑަށް އަހަރެން ދެން ހިތްހެޔޮ ކުރަނީ އިނގޭ ކާޑަށް. ކާޑަށް އަބަދު އަހަރެން ރަނގަޅުވަނީ، އަބަދު ކާޑަށް އަހަންނަށް ހިތްހެޔޮވަނީ. ދެން އަހަރެން އަބަދު ކާޑަށް ހަނދާން ކުރަނީ އިނގޭ ކާޑަށް. ކާޑަށް އަހަރެން އަންހެނުން ރަނގަޅަށް ބަލަނީ އިނގޭ. ކާޑަށް ވެސް ދަނީނު. ކާޑަށް ވަރަށް ހެވިފަ ދަނީ. އެކަމަކު އަހަރެން ޖަނަރޭޓަރ ވިއްކި، ހުރިހާ އެއްޗެއް ވިއްކި ލާރި ދެބައިކޮށްފަ އެއްބައި އަހަރެން ދެނީ އޭނަޔަށް. އަހަރެން ބަންދު ކުރަނީ. މީ ކޮން ގޮތެއް ހުންނަނީ އެ؟ އަހަރެންނު މި މައްސަލަ ޖެހެނީ. އަހަރެން އެންމެ މީހަކާ އަދި މާލެން އިންނަނީ. އަހަރެން ކުޑަކުޑަ މަކަރު ހެދީމަ އަހަރެން މައްސަލަ ޖެހެނީ. ބައިވަރު ބޮޑެތި މަކަރު ހަދާ މީހުން ބައިވަރު ތިބޭ. ކިތައް މީހުން ހުންނަނީ މާލެ މީހުންނާ އިނދެ މައްސަލަ ޖެހި މަކަރު ހަދަނީ.